བཀྲ་ཤིས་བདེ་ལེགས། 시청자 여러분, 안녕하십니까? 티베트와 달라이 라마, 티베트 중앙정부에 대한 주간 뉴스를 시작하겠습니다. 티베트의 정신적 지도자 달라이 라마는 라다크에 도착했습니다. 전 세계 곳곳에서 달라이 라마 90세 생신 축하 행사를 열렸습니다. 달라이 라마는 제도 지속 공식을 확인했습니다. 대통령 펜파 츠링은 호주 공식 방문을 종료했습니다. 제3차 티베트 청년 포럼을 종료했습니다. 인도 티베트 운동 핵심 그룹이 연례 회의를 마쳤습니다. 티베트 정책 연구소와 중국 연락관이 달라이 라마의 승계에 관한 발언했습니다. 티베트 대표단이 유엔 인권 이사회에서 발언했습니다. 7월 13일 달라이 라마는 라다크에 도착하자 영적 지도자들, 여러 단체의 대표들, 그리고 모든 연령대의 수천 명의 사람들이 따뜻하게 환영하였습니다. 레 라다크에 위치한 달라이 라마의 거처인 시와찰 궁전에 도착한 후 달라이 라마는 환영을 위해 모인 승려, 비구니, 그리고 재가 신자들에게 말씀을 전했습니다. 달라이 라마께서는 불교 전통, 특히 논리와 이성에 기반을 한 변증 토론의 가치가 강조하며 티베트 불교는 어떤 철저한 검증에도 견딜 수 있다고 말했습니다. 2025년 7월 6일 다람살라의 텍친 초링 사원에서 제14대 달라이 라마는 전 세계에서 모인 수천 명의 신자, 추종자, 지지자들 200명이 넘는 언론인들과 함께 자신의 90세 생신을 기념하는 축하 행사에 참석했습니다. 이번 행사는 중앙티베트 행정부 고등준비위원회 주관으로 열렸으며 인도 정부의 라지브 란잔 싱 수산 축산 유제품 부장관과 기렌 리지주 국회 사무장관이 주빈으로 페마 칸두 아루나찰 프라데시 주지사와 소남 라마 시킴 정보청 장관이 귀빈으로 참석했습니다. 타시 겔존 라다크 자치 산학개발위원회 최고 행정위원과 국제 티베트 지원운동위원회 의장 리차드 기어도 특별 게스트로 자리를 함께했습니다. 이 외에도 인도 주재 체코 대사, 미국 국무부와 대사관 관계자, 이탈리아, 스리랑카, 대만 등 다양한 국가에서 고위 인사들과 지지자들이 참석했습니다. 중앙티베트 행정부 지도부와 티베트 불교 종단 지도자들도 함께 했습니다. 행사에는 동남아시아를 중심으로 세계 각국의 문화 공연이 펼쳐졌고, 달라이라마는 연설을 통해 모든 이들에게 감사하며 자비심과 공의 실천을 강조했습니다. 대통령 펜파 츠링은 환영 인사에서 참석자들과 전 세계 축하자들에게 감사를 전했으며, 켐포 소남 템펠 의장은 망명 티베트 의회의 공식 성명을 낭독했습니다. 나렌드라 모디 인도 총리, 마르코 루비오 미국 국무부 장관, 라칭더 대만 총통, 빌 클린턴, 조지 부시 그리고 버라크 오바마 전 미국 대통령들도 축하 메시지를 전해줬습니다. 스위스, 몽골, 벨기에, 오스트리아, 영국, 일본, 타이베이, 이탈리아, 한국, 호주, 미국, 프랑스, 독일, 체코, 헝가리의 티베트 사무소와 공동체, 인도, 네팔, 부탄의 종착촌 사무소들은 지역에서 문화 행사와 전시 등을 통해 성대하게 축하했습니다. 중앙티베트 행정부는 자비의 해를 맞아 다람살라에서 다양한 문화 행사와 전시, 의료 봉사 활동 등을 이어갔으며, 달라이라마는 7월 5일에 장수기도, 6월 30일에 도메 지방 주관 생신 행사에도 참석했습니다. 이후 전자님께서는 생일을 축하해준 이들에게 감사 편지를 보냈고, 평생 자비와 친절의 메시지를 전파하는 혼신해 왔음을 밝히며 앞으로도 함께 해줄 것을 당부했습니다. 7월 2일 제15차 티베트 종교회의 개회식에서 제14대 달라이라마는 달라이라마 제도의 지속을 공식 확인하는 성명서를 낭독했습니다. 성명서에서는 존자님은 티베트 내부와 전 세계로부터 제도 지속 요청이 있어 이에 따라 제도를 계속 유지한다고 밝혔습니다. 또한 달라이라마의 환생을 인정할 권한은 간덴 포장 재단, 즉 달라이라마 사무국에만 있음을 강조했습니다. 회의는 중앙 티베트 행정부 산하 종교문화부 주관으로 7월 2일부터 4일까지 다람살라에서 열렸으며 상원증, 린포체, 사찰 대표 등 115명이 참석했으며 참가자들은 만장일치로 결의문 3권을 채택하고 달라이라마의 염원을 실현하기 위해 협력할 것을 다짐했습니다. 일곱 개국 인권대사들은 공동 성명에서 환생 문제에 대한 외부 간섭을 거부했고 유럽의회 네 개 주요 정당 소속 의원 34명이 중국이 티베트 불교의 종교 자유를 존중하고 그리고 간섭하지 않을 것을 촉구했습니다. 7월 9일 대통령 펜파 촤링은 호주로 일주일간의 공식 순방을 시작했습니다. 순방 중 멜버른, 캔버라, 퀸슬랜드, 뉴캐슬, 사우스 코스트, 노아우스 티베트 공동체들을 만나 연설했고 시드니의 티베트 학습센터, 링리 창바 센터들 방문했으며 호주 티베트 자원 옹호 단체 회원들과 간담회를 가졌습니다. 이 자리에서 대통령은 디아스포라 내 단결, 제14대 달라이라마의 90세 생일의 의의, 그리고 티베트 운동, 국제 정세, 중앙 티베트 행정부와 제16대 가샥의 외교 노력, 중도 노선, 젊은 세대의 역사 교육의 중요성을 강조했습니다. 또한 대통령은 뉴사우스웨일스 주의회에서 열린 달라이라마의 생신 축하 행사에 참석하고 ABC 스튜디오 및 호주 연합뉴스 인터뷰를 진행했습니다. 특히 ABC 인터뷰에서 앤서니 앨버니지 총리가 중국 방문 직전 이루어져 의미가 컸습니다. 대통령은 총리에게 티베트 직접 방문해 현실을 체험해 볼 것을 제안했습니다. 7월 3일부터 5일까지 중앙 티베트 행정부 정보 및 국제관계부 산하 티베트 옹호부는 다람살라에서 제3차 국제 티베트 청년 포럼을 개최했습니다. 이번 포럼에서 15개국 이상에 온 95명 이상의 티베트 청년들이 참여했습니다. 포럼에는 국제 티베트 지원 운동위원회 의장 리차드 기어, 중앙 티베트 행정부 전 장관이자 티베트 아동촌 전 이사 제천 페마, 달라이라마 사무국 비서 롭상 진파 등이 연설로 참석해 티베트 청년들의 글로벌 옹호 역할을 강조했습니다. 망명 티베트 의회 의장 켄포 소남 탐필과 대통령 펜파 촤링도 포럼에 참석해 청년들의 질문에 응답하고 격려의 말을 전했습니다. 또한 참가자 중 34명은 티베트 옹호부와 티베트 중앙도서관이 공동 주관한 일주일간의 여름 몰입형 프로그램에 참여해 티베트의 정체성, 문화, 자유운동에 대한 이해를 깊이 있게 다졌습니다. 2025년 7월 13일 인도 티베트 지지 핵심 그룹은 뉴델리 티베트 사무소에서 인도 티베트 협력 사무소 주관으로 회의를 개최했습니다. 회의에는 핵심 그룹 위원 13명과 특별 초청 인사 2명이 뉴델리 티베트 사무소 대표 직메 종리, 중앙 티베트 행정부 정보 및 국제관계부 차관 덴친 렉셰가 참석했습니다. 직메 종리는 인도 티베트 관계 중요성을 강조했으며 덴친 렉셰 차관은 달라이라마의 평화와 자비의 메시지를 인도 사회에 확산시켜 가야 한다고 밝혔습니다. 직메 종리 대표는 이어 뉴델리에서 열린 인도 티베트 협력 연합 전국 평의회 회의에도 참석해 22개 주에서 온 150명 이상의 상사 조직 운영위원회 앞에서 이 단체가 26년간 양국 간 가교 역할을 해온 의미를 강조했습니다. 7월 11일 미국 본부에 돈 비정부기구 차이나 액션은 달라이라마의 환생과 미래 환생을 두고 인정해야 한다고라는 주제로 플랫폼 X를 통해 온라인 토론회를 개최했습니다. 이 토론회에는 중앙티베트 행정부 산하 티베트 정책연구소 소장 다와 지링, 유럽 지역 중국 담당 연락관 생게켑, 그리고 중국어 학자들이 참여했습니다. 다와 지링 소장은 달라이라마의 환생에 대해 존자님의 공식 입장을 중심으로 발언하였고, 생게켑는 중국 정부가 유엔 측면 행사에서 주장한 내용을 반박하며 자기 달라이라마를 선택한 법적 권한이 베이징에 있다는 주장에 근거가 없음을 강하게 주장했습니다. 제네바 티베트 연락사무소 대표 젤리 주키는 망명 티베트 제17대 의회 의원 돌지 치든, 티베트인 활동가 치메 라모와 함께 제59차 유엔 인권이사회 회기 중 열린 측면 행사에 참석했습니다. 이 행사에는 27개국에서 온 참가자들이 함께했으며, 델리 주키 대표는 티베트 불교와 종교의 자유에 대해 발언했습니다. 이들은 유엔 인권이사회 상임 대표, 특별 보고관, 유엔 인권 최고 대표 사무소 직원들과 이틀간 비공개 회의에도 가졌습니다. 델리 주키 대표는 초국가적 단합의 이해와 저항을 주제로 한 패널 토론에는 연사로 참석해 스위스를 포함한 해외에서 티베트 대표들이 감시를 당하는 현실을 국제사회에 알렸습니다. 저희가 준비한 뉴스는 여기까지입니다. 고맙습니다.